벽난로 최대리입니다. 기존의 벽난로 회사들 견적서 받아보시면 너무 복잡하셨죠? 벽난로 회사마다 명칭도 다르고 가격도 다르고 자재 명칭은 비슷한 것 같은데 서로 가격이 너무 차이 나고 대략적인 가격을 알고 싶은데 꼭 전화를 해서 상담을 받아야 하고, 저희 스프라 벽난로는 업계 최초로 머리 아픈 이런 복잡한 벽난로 견적서를 싹 없애고 타입별로 보기 쉽고 간편하게 이해할 수 있도록 타입별로 금액을 나누었습니다. 고객님이 고객님 댁 현장 상황을 보시면서 직접 타입이 무슨 타입인지 가격을 대략적으로 확인하실 수 있습니다. 또한 더 정확한 상담을 원하시면 단 사진 3장으로 고객님 댁에 맞는 제품을 추천받으실 수도 있고요. 설치 가능 여부, 연통은 어떻게 시공이 되는지, 타입이 어떻게 되는지 바로바로 상담이 가능합니다. 다른 회사들은 복잡한 견적서에 나중에 추가되는 부분도 더 있고 견적받는 시간이 너무 오래 걸린다고 하세요. 무엇보다 정찰제처럼 모든 가격들이 공개가 되어서 믿음직스럽다고 칭찬하시는 고객님들이 많으셔서 저희 스프라 벽난로도 기분이 좋습니다. 그리고 어느 자재가 들어가는지, 타입별로 추가되는 부분이 있는지 투명하게 사전에 미리 다 설명을 해드리기 때문에 고객님께서 더욱더 편안하고 더 믿고 맡겨주시는 것 같습니다. 저희 스프라 벽난로 홈페이지에 제품을 선정을 하시고 제품 속지 페이지로 들어가 보시면 A, B, C, D 타입별로 추가 금액이 나와 있습니다. 이 금액은 전 제품 모두 다 동일합니다. A, B, C, D 타입에 대한 설명은 스크롤을 내려보시면 이해하시기 쉽게 사진으로 나와 있습니다. 고객님 현장과 대략적으로 비교를 해보시면 어떤 타입인지 바로 아실 수 있으십니다. 봐도 타입을 잘 모르겠다고 하시면 단 사진 3장만 보내주시면 바로 타입과 견적이 나옵니다. 벽난로 놓으실 실내 사진, 천장과 바닥이 보이게끔, 그리고 연통이 나가는 지붕 쪽 사진, 또 집 전체의 전경이 다 보이는 외부 사진, 이렇게 3장 찍어주셔서 보내주시면 너무나도 빠르고 간편하게 제품 추천과 어느 타입에 해당이 되는지, 가격은 얼마 정도 예상되는지 바로 말씀드립니다. 후에 연통이 어떤 방식으로 설치가 되고 들어가는 자재들을 꼼꼼히 다 확인시켜 드립니다. 좋은 최고급 제품에 가격도 설치비 포함가로 다 나와 있어 가격도 좋고 쉽게 이해하기도 편해서 많은 고객분들이 더 편하다고 좋다고 말씀 주시는 것 같습니다. 벽난로 견적이 궁금하세요? 스프라 벽난로에 사진 단 3장으로 간편하게 문의 주세요. 감사합니다.